내 능력으로 다 이루었다고 생각하시나요? 오늘날 우리는 스스로의 성취에 취해 있습니다. 내가 이만큼 해냈다. 내 노력의 결과다. 이렇게 말합니다. 나의 땀과 노력, 그 수고의 가치는 분명 귀합니다. 하지만 우리는 한 가지 중요한 진실을 잊고 살아갑니다. 성경은 오래전부터 우리에게 경고해 왔습니다. 네가 마음에 이르기를 내 능력과 내 손의 힘으로 내가 이 재물을 얻었다 말할 것이라. 신명기 8장 17절. 이것이 바로 교만의 시작입니다.